గుడ్ మార్నింగ్ ఫ్రెండ్స్. అయితే ఈయన మన పాత మనిషి ముందు బయట బర్రెలు ఆవులు బయట మేయడానికి తీసుకెళ్తుండే వచ్చేసినాడు. అవు అవు చలో చలో. మొత్తం వెళ్తాయి ఫ్రెండ్స్, బయట ఏది ఉండదు, మొత్తం వెళ్తాయి. చలో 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 చలో. corre corre खोलो. పిల్లలు పెద్దగా అన్నీ. भाई उसको इधर हका लो, उधर उधर उधर. ఇది మొత్తం ఫ్లోరింగ్ చేపించేది ఉంది ఫ్రెండ్స్. ఇట్లా జర మన దగ్గర రెడీ మిక్స్లు ఉన్నాయి. ఈ వర్షాకాలం అయిపోయిన తర్వాత దీన్ని కూడా మొత్తం ఫ్లోరింగ్ చేపించేస్తాయి. ఇక चलो चलो. अरे अंकल जी गोल. ఏమైనా ఎక్కువ సతాయించి ఎక్కువ ఉరుకుతే ఇట్లా కడతారు ఫ్రెండ్స్ కింద. వీటికి కూడా మందులు అవన్నీ చూసుకోవాలి డైలీ. మనం వచ్చి దీంట్లో ఏమైనా వీక్ ఉందా, ఎట్లా నడిచేటప్పుడు కొంచెం కుంటుతాయి. కుంటినప్పుడు ఆ నొప్పిలు ఇంజక్షన్లు అవన్నీ. నేను ప్రతి మెడిసిన్ గురించి ఒక్కొక్క దాని గురించి వివరంగా చూపించుకుంటా చేస్తా వీడియోలు. కొంచెం 2 రోజుల నుంచి నాకు కూడా పానం బాగాలేకుండే. చలో చలో. ఇవన్నీ ఇక్కడ అన్నీ సుడి కట్టినవి, బయట వెళ్ళేది. ఇక మెల్లమెల్లగా అన్నీ ఒకటొకటి వెళ్ళిపోతుంటుంది. చలో చలో చలో. ఆవులు బ్రహ్మాండంగా ఉంటాయి ఫ్రెండ్స్. ఈ గిరావు దూడలు పిల్లలు ఇవి మంచిగా చాలా హెల్తీగా స్ట్రాంగ్గా, ఇప్పుడు కూడా ఏమవుదు, చూడడానికి కూడా ముద్దుగా ఉంటాయి. చాలా సూపర్ అంటే ఇవే. చలో చలో. साहिवाल देवी. चलो चलो. మన ఫ్రెండ్స్ అలా మేకలు కూడా వస్తున్నాయి మనవి. చలో చలో. बकरियों को भी हकाल भाई पीछे से. ए छोड़ो, ए बकरी को पीछे पीछे पीछे, इधर इधर. चलो चलो. ओ अरे रस्सी रस्सी गोल लपट भाई, रस्सी लपट लपट लपट. रस्सी के बगैर क्यों छोड़ दिया रे? ये आया अब नहीं अब चालू कर दिया तू. अब गोल बंद करो. मारो मारो उसको. बच्चों को भी खोल. रस्सी ला दीजिएगा एक बंडल सबको. हाँ रस्सी ला रहा हूँ. सब खराब हो गया. हाँ छोड़, बच्चों को छोड़ो पहले. ये बच्चा नहीं जाता हूँ. अरे जाता भाई, आदत कर. అసలు ఈ కుక్కలు కూడా దాని వెనకాల అలవాటు చేయాలి ఫ్రెండ్స్. కానీ ఇవి చిన్నప్పటి నుంచి ఇవి ఇంటి దగ్గరే ఉన్నాయి, మనమంతా ఫోర్స్ చేయలేము. చలో చలో. మా ఇంటి మీద మొత్తం వాటర్ వచ్చేసాయి. మానకో ఇట్లా కొట్టడానికి ఇవ్వద్దు ఫ్రెండ్స్.
మంచిగా ప్రేమతో చూసుకోవడం. ఇక మనం కొట్టడానికి ఇచ్చి అలవాటు చేపిస్తే మనం లేనప్పుడు ఫుల్ గట్టిగా కొట్టేస్తారు. ये कहाँ लेके जा रहे चीचा? कहाँ लेके जा रहे? हाँ नहीं, इधर लेके जा रहे, इधर. चलो चलो.